శ్రీ గురుభ్యో నమః. శ్రీ శివ సహస్రనామ స్తోత్రం 26వ శ్లోకం నుండి 30వ శ్లోకం వరకు. 26వ శ్లోకం. విష్ణు ప్రసాదితో విష్ణు ప్రసాదితో యజ్ఞ యజ్ఞ సముద్రో సముద్రో బడబాముఖః బడబాముఖః హుతాసన హుతాసన సహాయశ్చ సహాయశ్చ ప్రశాంతాత్మా ప్రశాంతాత్మా హుతాసనః హుతాసనః. విష్ణు ప్రసాదితో యజ్ఞ విష్ణు ప్రసాదితో యజ్ఞ సముద్రో బడబాముఖః సముద్రో బడబాముఖః హుతాసన సహాయశ్చ హుతాసన సహాయశ్చ ప్రశాంతాత్మా హుతాసనః ప్రశాంతాత్మా హుతాసనః. విష్ణు ప్రసాదితో యజ్ఞః సముద్రో బడబాముఖః విష్ణు ప్రసాదితో యజ్ఞః సముద్రో బడబాముఖః హుతాసన సహాయశ్చ ప్రశాంతాత్మా హుతాసనః హుతాసన సహాయశ్చ ప్రశాంతాత్మా హుతాసనః. విష్ణు ప్రసాదితో యజ్ఞః సముద్రో బడబాముఖః హుతాసన సహాయశ్చ ప్రశాంతాత్మా హుతాసనః. 27వ శ్లోకం. ఉగ్రతేజ ఉగ్రతేజ మహాతేజ మహాతేజ జన్యో జన్యో విజయకాలవిత్ విజయకాలవిత్ జ్యోతిషామయనం జ్యోతిషామయనం సిద్ధిః సిద్ధిః సర్వవిగ్రహ సర్వవిగ్రహ ఏవ చ ఏవ చ. ఉగ్రతేజ మహాతేజ ఉగ్రతేజ మహాతేజ జన్యో విజయకాలవిత్ జన్యో విజయకాలవిత్ జ్యోతిషామయనం సిద్ధిః జ్యోతిషామయనం సిద్ధిః సర్వవిగ్రహ ఏవ చ సర్వవిగ్రహ ఏవ చ. ఉగ్రతేజ మహాతేజ జన్యో విజయకాలవిత్ ఉగ్రతేజ మహాతేజ జన్యో విజయకాలవిత్ జ్యోతిషామయనం సిద్ధిః సర్వవిగ్రహ ఏవ చ జ్యోతిషామయనం సిద్ధిః సర్వవిగ్రహ ఏవ చ. ఉగ్రతేజ మహాతేజ జన్యో విజయకాలవిత్ జ్యోతిషామయనం సిద్ధిః సర్వవిగ్రహ ఏవ చ. 28వ శ్లోకం. సిఖి సిఖి ముండి ముండి జటి జటి జ్వాలి జ్వాలి మూర్తిజో మూర్తిజో మూర్ధగో మూర్ధగో బలి బలి వేణవి వేణవి పణవి పణవి తాలి తాలి ఖలి ఖలి కాలకటంకటః కాలకటంకటః. సిఖీ ముండి జటి జ్వాలి సిఖీ ముండి జటి జ్వాలి మూర్తిజో మూర్ధగో బలి మూర్తిజో మూర్ధగో బలి వేణవి పణవి తాలి వేణవి పణవి తాలి ఖలి కాలకటంకటః ఖలి కాలకటంకటః. సిఖీ ముండి జటి జ్వాలి మూర్తిజో మూర్ధగో బలి సిఖీ ముండి జటి జ్వాలి మూర్తిజో మూర్ధగో బలి వేణవి పణవి తాలి ఖలి కాలకటంకటః వేణవి పణవి తాలి ఖలి కాలకటంకటః. సిఖీ ముండి జటి జ్వాలి మూర్తిజో మూర్ధగో బలి వేణవి పణవి తాలి ఖలి కాలకటంకటః. 29వ శ్లోకం. నక్షత్ర విగ్రహం నక్షత్ర విగ్రహం అతిర్గుణ అతిర్గుణ బుద్ధిర్లయో बुद्धिर्लयो गमः गमः प्रजापतिः प्रजापतिः विश्वबाहुः विश्वबाहुः विभागः विभागः सर्वगोमुखः सर्वगोमुखः। नक्षत्रविग्रहमतिर्गुण नक्षत्रविग्रहमतिर्गुण बुद्धिर्लयो गमः बुद्धिर्लयो गमः प्रजापतिर्विश्वबाहुः प्रजापतिर्विश्वबाहुः विभागः सर्वगोमुखः विभागः सर्वगोमुखः। नक्षत्रविग्रहमतिर्गुणबुद्धिर्लयो गमः नक्षत्रविग्रहमतिर्गुणबुद्धिर्लयो गमः प्रजापतिर्विश्वबाहुर्विभागः सर्वगोमुखः प्रजापतिर्विश्वबाहुर्विभागः सर्वगोमुखः। नक्षत्रविग्रहमतिर्गुणबुद्धिर्लयो गमः प्रजापतिर्विश्वबाहुर्विभागः सर्वगोमुखः। 30వ శ్లోకం. విమోచనః విమోచనః సుసరణో సుసరణో హిరణ్య హిరణ్య కవచోద్భవః కవచోద్భవः మేఢ్రజో మేఢ్రజో బలచారీ చ బలచారీ చ మహీచారీ మహీచారీ శ్రుతస్తథా శ్రుతస్తథా। విమోచనః సుసరణో విమోచనः సుసరణో హిరణ్యకవచోద్భవः హిరణ్యకవచోద్భవः మేఢ్రజో బలచారీ చ మేఢ్రజో బలచారీ చ మహీచారీ శ్రుతస్తథా మహీచారీ శ్రుతస్తథా। విమోచనः సుసరణో హిరణ్యకవచోద్భవः విమోచనः సుసరణో హిరణ్యకవచోద్భవः మేఢ్రజో బలచారీ చ మహీచారీ శ్రుతస్తథా మేఢ్రజో బలచారీ చ మహీచారీ శ్రుతస్తథా। విమోచనः సుసరణో హిరణ్యకవచోద్భవः మేఢ్రజో బలచారీ చ మహీచారీ శ్రుతస్తథా।